เตสนาหื้อต้านตังหลายได้ยินได้ฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิละสะมะเย สัตถา สาวัตถิยัง วิหะรันโต เจตะวันเน อะนาถะปิณฑิกัสสะ อาราเม สัมปันโน มะโน เตนะ ติ อัตตะโน ตานะปาระมี อะรัพภะกะเถสี สาธะโว ดูราสัปปุริสะตังหลาย ผู้ขงขวายใค่รอด เวียงแก้วยอดเนรปาน ศรัทธาหาญยังเจื้อ ใจ๋ใฝ่เอื้อตางบุญ ตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดกับตั๋ว บ่เมามัวประมาท มาสันนิบาตฟังธรรม จุ่งดาจ๋ำตั้งแต่ต้น ติดสืบสนไปเถิงปาย บัดนี้แด่เต๊อะ เอกัสสะมิง กิละสะมะเย ยังมีในกาละสมัยยะนึ่งไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูเก๊าเหง้า ยังไปเข้าเนรปาน พ้งสำราญยั้งจอด ในอารามยอด จื้อว่าเจตวันอาราม อันเรืองงามใหญ่กว้าง มีจื้ออ้างว่าเจตวัน คนได้หันใจ๋จื้น ตุ๊กข์ปันหมื่นก็หนีหาย อันว่าเศรษฐีตังหลายผู้ใหญ่ มีจื้อว่าอนาถปิณฑิกะมหาเศรษฐี ศรัทธามีใจ๋จื้น สร้างแล้วก็ยกยื่นยอดตาน แก่พระตะลงญาณปิ่นเกล้า กับตังเจ้าหมู่ภิกขุสงฆ์ ตี้นอกโขงเมืองกว้าง มีจื้ออ้างว่าสาวัตถี ยะถา และมีเมื่อใดตะตา ในกาละเมื่อนั้นเล่า อันว่าเจ้าภิกขุตังหลาย อันมานั่งยังยายเป๋นหมู่พร้อมหน้าอยู่โรงธรรม ก็มาจากกำกล่าวถ้อย มีบ่น้อยนานาว่า อาวุโส ดูกราต้านตังหลายเหย หนุ่มเฒ่า อันว่าพระปุทธเจ้าแห่งเฮา บุญบ่เบาแต๊ใส่ สร้างบุญไว้นักหนา เป๋นหน่อพระศรัทธาแต่ก่อน ก็บ่ผ่อนตางบุญ สร้างบุญหนุนบ่ขาดมาหลายจาติดีหลี เป๋นพระมุนีในจาตินี้บ่เว้นตี้ มหาตานนำสัตว์สงสารมวลมาก คือได้ป๊นจากเครื่องขี ได้สวัสดี เตี้ยงเต๊าจุหนุ่มเฒ่าญิงจาย ผ่องผ่านผายไปรอด เวียงแก้วยอด มหาเนรปาน ดับภัยมารน้อยใหญ่ เมี้ยนเสี้ยงไขว่จุอันอันแลนา ตัสสมิง คะเน ในขณะยามนั้นไส้ พระเต ตี้ไว ตรงญาณก็พงสำราญอยู่แล้วในกู่แก้ว กุดีโสตญาณมีบ่เศร้า ได้ยินภิกขุเจ้ามาจากั๋น คะนิงหันเป๋นเหตุจักควรเตสน์เตสนา จึงเสด็จลีลาย้ายบาทดั่งสีหไกรลาศ กุดจะสอนยกตี๋นจรโพดออกมาปายนอกคูหา พระพุทธาต๋นผ่านแผ้วไปรอดแล้วเร็วไว ก็ขึ้นไปนั่งอยู่ต้ามก๋างหมู่สังฆา เจ้าก็ไปนาเร็วไว นั่งอยู่ต้ามก๋างหมู่ภิกขุสังฆะตังหลาย งามองอาจพรรณพิราชเรืองไล ก็ไขกำไปกล่าวถ้อย โดยกำจื้นจ้อยปิญญา ว่า ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเป็งธรรม มีนานำมวลหมู่ ต้านกล่าวอู้สังจา หันเฮามาไกลรอด ลวดยั้งจอด บ่เจียรจานั้นนา ตี้นั้นเจ้าภิกขุต๋นองอาจ ก็จบฉลาดโดยโวหาร ก็จึงนมัสก๋ารน้อมเกล้าบอกพระเป๋นเจ้า ต๋ามมีพระมุนีฟังแล้ว จึงไขข้าอูบแก้วเจียรจา ว่าเมื่อพระตถาออกบวช บวชแล้วลวดหันธรรม จักจุ่งนำสัตว์โลก คือป๊นตุ๊กข์โศกอบาย มีเหลือหลายล้ำตี้ บ่ใจ้จาตินี้จาติเดียว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างสมปาน ก็ยังมีตานหื้อตานหลายแหล่ นับบ่แป๊สังขยาแลนา พระพุทธากล่าวเต้านั้นแล้ว ลวดหับข้าอูบแก้ว บ่เจียรจา หากเป๋นประเวณีมาแต่เก๊า แห่งพระพุทธเจ้าจุ๊ต๋นต๋นแลนา ตี้นั้นเจ้าภิกขุต๋นฉลาด ก็อภิวาทนมัสก๋ารว่า ข้าแด่พระจินมารเป๋นเจ้า อันว่าจาติเก่าปางหลัง อตีตังล่วงแล้ว พระต๋นแก้วไขมา จุมสังฆาน้อยใหญ่ บ่ฮู้ใคว่สันใด ขอพระภูวนัยไขบอกเล่า ตั้งแต่เก๊าเถิงปาย หื้อผู้ข้าตังหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมีแด่เต๊อะนา อะถะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไวตรงญาณ จักไขอัตตนิตานล่วงแล้ว จึงไขข้าอูบแก้วเตสนาว่า อตีเต กิละ ภิกขเว สุจินะปุระนะกะรัง อรินตุมโม นามะ จารัชชังกะเรสิ ตัสสะ อัคคะมะเหสี สุวรรณปภา อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะจาติ ละเสี้ยงขาดตัณหา เมินนำนานักโสดหลายแสนโกฏิอสงไขย ก็ยังมีต๊าวห่อใจ๋ต๋นนึ่งไส้ จื้อต๊าวไท้อรินตุม มีใจ๋หุ้มสร้างก่อหื้อตานต่อตึงวัน นั่งหอจันทร์เป๋นต๊าวผาบแผ่นดาวปุระนคร เมืองบวรผาเสริฐ บ่ไหม้เดือดเครื่องขี มีเตวีหน่อเนางามบ่เศร้า จื้อว่าวรรณประภา เจื้อกษัตราธิราชวรรณะอาจเหลือคน ดั่งนางบนฟากฟ้าลงแหล่งลาโลก โลกีกิริยาดีเรียบร้อย ยามกล่าวถ้อยเจียรจา บ่ปาลาถ้อยจ๊า บ่แจ้งด่าคนใด หื้อคนในหนุ่มเฒ่าอำมาตย์เก๊าโยธา ตังประจาใหญ่น้อย ได้ต่ำก้อยเครื่องขี นางเตวีน้อยนาฏ อยู่ผาสาทหอใจ๋ กัญญาในหลายหลาก 16,000 หากเป๋นประมาณ เป๋นปริวารแวดเฝ้า เอาใจ๋เจ้าเตวีเจ้าปุรีธิราช บ่ห้าวหาญมัวดำ ตัสสะราชธรรมผาเสริฐ 10 ประก๋านเลิศดวงใด ปฏิบัติไปจะใจ๋ บ่เว้นไว้วันใดก็มีแลนา อันว่าต๋นต้านต๊าวอรินตุม ศรัทธาหุมยังเจื้อ ย่อมใฝ่เอื้อตางตาน เป๋นนิจก๋านบ่ขาด บ่ประมาทลาสา สร้างศาลาน้อยใหญ่หกหลัง ไขว้รายเรียงตี้ประตู๋เวียง ไขว้รอไขว้จอด ต๋นต๊าวยอดภูบาล ก็หื้อตานหลายหลาก วันละแสนคำหากเป๋นหมาย ยอยกยื่นถวายจะใจ๋ คนยากไร้อนาถา คนจราเฒ่าแก่ บ่เว้นแว่คนใด ตึงคนไก๋และคนใก้ อันยากไร้อนาถา ไหลกั๋นมามากเต้า ฮับตานเจ้าปุรี ต่างยินดีจื้นสู่สาธุอยู่เนืองนั้น แล้วก็ปากั๋นกล่าวถ้อยโดยกำอ่อนอ้อยหลายประก๋าน ก็มีหั้นแลนา เอกัมปนารัตติง ยังมีในคืนนึ่งไส้ ต๋นต๊าวไท้ผาบปาลา อยู่พังกาผาสาท ก็กึ๊ดขวัญในใจ๋ ล่ำเปิงไปจะใจ๋ อันต๋นได้เตตานว่า สุ ทินนัง วัตตะเม ตานัง นิพพานะปัจจโย โหตุโน นิจจัง ดังนี้ ว่าอันเข้าของเจียงคาน เฮาก็หื้อตานไปแล้ว ย่อมผ่องแผ้วดีหลี คือเป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน เต้าว่าเป๋นพาหะริกะตานภายนอก ดั่งสัพพัญญูบอกไขมาว่า ผู้ใดนามักใฝ่อันจักได้สวัสดี ได้สุขีจาตินี้ กันต๋ายจากนี้เมืองคน ได้เอาต๋นไปเกิดห้องฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน จุ่งหื้อมหาตานอันใหญ่อันมีไว้ภายใน คือว่าหัวใจ๋ เอ็นและดูก เลือดเนื้อผูกไขมัน ตับไตหวันปอดม้าม หื้ออยู่ในต้ามก๋างอินทรีย์ แม่นหูต๋ามีภายนอก จักควักออกตานไป เป๋นปัจจัยอันใหญ่ปาหื้อได้เจยบานแถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย คะนิงไม้ใค่ได้เล่า เข้าใจ๋ใจ๊ตาสี เป๋นข้าใจ๊ตาสี เฮาก็ยินดีหลายหลาก บ่กึ๊ดยากอันใด ใค่หื้อตานไปจะใจ๋ เหตุใค่ได้สัพพัญญู เปื้อเป๋นครูโผดโลก ดับตุ๊กข์โศกมารภัยนั่นแหละนา ตัสมิง คะเน ปัณฑุกัมปาละสีลานัง อุณหากัง ทาเสสี ในขณะนั้นไส้ อันว่าแต้นหินใหญ่ศิลาบาทแห่งเต๊าราชอินตา ก็สัญญากระด้างร้อนแข็งค้างเสมอ หินเต๊าขุนอินทร์อยู่ฟ้า บ่ได้จ๊าเล็งผ่อ หวายหน้าล่อเมืองคน ก็หันหน่อตัสปนหนุ่มเนา คือว่าเจ้าอลินตุม มีใจ๋หุมต้องตื่น มักใค่ยื่นยอตาน เต๊ามัคควานฮู้แล้ว ก็กากาดแก้วผายผาน จากสวรรค์เตศต้องลงสู่ห้องเมืองคน เนรมิตตนบ่จ๊าเป๋นเจ้าโลกลา มนุษย์สาเป๋นพราหมณาแก่เฒ่า ถือไม้เต๊าสะปายธง มีก๋ายะองค์สายสันย่าง บ่มั่นสะเลเซซำ ยกตี๋นตำมาสู่ยังตี้อยู่เต๊าราชยศองอาจ อลินตุมยอมือสุมตังเกลา ไหว้เต๊าเจ้าปุรีนั่งอยู่ดีบ่ปาก ดักอยู่หากดายดาย ก็มีหั้นแลนา เมื่อนั้นพญาอลินตุมหนุ่มเนา หันพราหมณ์เฒ่าแก่จรา ความกุณามีมาก จักออกปากเจียรจ๋า ก็จึ่งกล่าวเป๋นคาถา ว่า อะถะตัง เกนะ วัณเณนะ พราหมณัสสะ ปะนะเหตุนา อนุรัตโต สัมภาวัง ตัง เม อัคคาหิ ปุจฉิโต ดังนี้เป๋นต้น พราหมณ์เม ดูกราต้านพราหมณ์ผู้ใหญ่ อันเตียวไต่มาสู่ยังตี้อยู่เฮาลา ประสงค์สิ่งใดจา จุ่งกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา สักโก พราหมโณติ อาหะ เมื่อนั้นอินตาสักกะพราหมณ์ผู้ใหญ่ก็น้อมไหว้เจียรจ๋า ว่าดูกราข้าแด่มหาราชะเป๋นเจ้าข้า อันเป๋นพราหมณ์เฒ่าตุ๊กข์ยาก หาเลี้ยงปากต๋ามผาน แอ่วขอตานเลี้ยงต๊อง จุมปี้น้องวงศา ตังอ่าวอาปู๋ปาก็ลี้ หลีกหน้าหายโหน ย้อนตุ๊กข์จนเป๋นเหตุ มาสู่เขตราชธานี ย้อนกำมีเล่าเซ้า ว่าต๋นต้านเต้าห่อใจ๋ ย่อมมีใจ๋แผ่กว้างดั่งต๋าตั้งกงกา ใจ๋มนัสสาจมจื้น มักยกยื่นยอตาน ข้าคนผานไม่เอา ได้ไต่เต้ามาจู ขอหมุตูแก่ข้า อันบ่ายหน้ามาขอปัญญายกโดยง่าย สละจ่ายวางตำยังก้อนคำอ่านหมื่น โดยใจ๋จื้นยินดีแด่เต๊อะ อะถะ ในกาละนั้นไส้ เต้ายศใหญ่หอคำ ได้ยินยังกำพราหมณ์กล่าว ใจ๋จื้นย้าวยินดี ก็ใค่ว่าตี้ตอบถ้อย มีบ่น้อยหลายประก๋าน ว่าดูกราต้านพราหมณาจารย์ผู้เฒ่า อันไต่เต้ามาขอเต้านี้หนอ ใจ๋จื้นจักยกยื่นวางปั๋น เต้าหอจันทิราชกล่าวเสียงขาดสุดกำ ก็เอาก้อนคำผ่องแผ้วยกยื่นแล้วตานไปแก่พราหมณ์เข็ญใจ๋ผู้เฒ่าก็มีหั้นแลนา ส่วนว่าอินตาเจ้าฟ้าอันกับเปตนาเป๋นพราหมณาจารย์ กันว่าได้ฮับตานดั่งนั้นแล้วก็ไหว้ต๋นแก้วปุรีแล้วรีบหนีบ่จ๊า เฉพาะหน้าหนีไปได้อึดใจ๋สะลำ เต้าก็พร่ำคืนมาหาเต้าบุญนายศใหญ่ แล้วก็อภิวาทอัญจุลี ไขว่าตี้บอกกล่าวว่าข้าแด่เต้าหอจันทร์ หื้อตานปั๋นแก่ข้าก็เป๋นบุญกล้าหนาหนาม กันว่าข้านี้นานำเตียวไต่ไปปบใส่ใจ๋มาร โจ๋รและมารโจ๋รใจ๋หาญหาดฮาว มาลู่ญาติจิงเอาต๋ามใจ๋เขา เป๋นคนบาปมาคำหลาบกวนขี บ่หื้อมันดีต่อหน้า มันจักฆ่าบำวาย ข้าก็กั๋วต๋ายบู้บู้ จึ่งมาสู่ต้านเต้าผาบแผ่นดาวเวียงใจ๋ อันว่าคำใสก้ามาก ข้าขอฝากเอาไว้กันเต้าไท้ต๋นบุญ แม่นวันลุนปายหน้า ตั๋วแห่งข้าพราหมณ์เฒ่าจักมาไหว้เจ้าขอเอาจะแลนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าก็ตอบพราหมณ์เฒ่าอนาถาว่า อันคำข้าก้ามากจักเอามาฝากนั้นไส้ จักฮับไว้ต๋ามกำหน่อทรงธรรมน้อยนาฏ ได้โอกาสขีญา ส่วนพราหมณาผู้เฒ่าฟังหน่อพระเจ้าไขปันใจ๋ มีมันจมจื้นปีติตื่นยินดี ก็เอาคำมีก้าใหญ่ฝากเต้าไท้อรินตุม ยอมือสุมตังเกาลาพระเจ้าปุรี แล้วก็หนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา ตะโต ปะรัง ถัดแต่นั้นไปปายหน้า ต๋นเจ้าฟ้าอินตาล่ำเปิงหาจะใจ๋ยังหน่อไท้ตะลงญาณ เปื้อก้ำสมปานเนินรอดได้เถิงยอดสัพพัญญู ได้เป๋นครูแก่โลกดับตุ๊กข์โศกเคืองขี เต้าผู้มีอยู่ฟ้ากับเปตนาเป๋นพราหมณ์ ต้องปูต้องปุมลามแก่เฒ่า เตียวสวกเต้าไปสู่ยังตี้อยู่หอคำ หน่อทะลงธรรมย่างจอดกั๋นไปรอด บ่จ๊าไวเจ้าฟ้าปุรีจักไขว่าตี้โอกาส ก็กล่าวถ้อยบาทคาถาว่า จยันตุ ภวัง ดังนี้เป๋นต้นว่า ข้าแด่มหาราชเจ้า ผู้เป๋นเก๊าเวียงใจ๋ ผาบมารภัยน้อยใหญ่มาเสียงไขว่ อันนาคือสละตานมาจกออกยังของภายนอกอินทรีย์ ก็เป๋นดีแต๊เล่า แม่นตานแถมปันเต้านั้นไส้ ยังบ่เปียบได้ตานภายนอก เป๋นสันใดใค่ฮู้ เฮาจักอู้ใค่ปัน แล้วคุณสวรรค์เจ้าฟ้า อันกับเปตนาเป๋นพราหมณ์ จักไขกำงามโอกาส ก็ถ้อยวาดเป๋นคาถา ว่า ยะถา วาริวะหา ปูโร สัพพะกาลัง นะ ขิยันติ เอวันตัง ญาจิโต กัญจิ ระถะปะเตหิ ญาจิเตภินัง ดังนี้ว่า เตวะ ข้าแด่มหาราชะเจ้าผู้เป๋นเก๊าเวียงใจ๋ ย่อมมีใจ๋แผ่กว้าง มักก่อสร้างตางบุญ หื้อตานหนุนบ่ขาด บ่ประมาทลาสา ของนอกก๋ายาน้อยใหญ่ ตานเสียงไขว่จุอันอัน แด่เต้าหอจันทิราชเจ้า ผาสาทหอใจ๋ของภายในนั้นไส้ บ่ห่อนได้เตตาน กันพราหมณาจารย์กล่าวแล้ว เต้าต๋นแก้วอรินตุม มีใจ๋หุมสร้างก่อ ใค่ตานต่อยาวไป ดั่งคะนิงในไฟฮอย ก็กล่าวถ้อยจ๋าถามว่า ดูกราต้านพราหมณ์ผู้เฒ่า ใค่ไต่เต้ามาสู่ยังตี้อยู่หอใจ๋ ประสงค์ใดใค่ได้หรือมักใฝ่สังจา จุ่งใค่จ๋ากล่าวจี้หื้อแจ้งถี่ ต๋ามมีเฮายินดีหลายหลาก จักบริจาคเตตาน โดยใจ๋จื้นบานบ่เศร้าแลนา ต้านพราหมณ์เหย เมื่อนั้นอินตาสักกะพราหมณ์ก็จ๋ากำงามกล่าวถ้อยว่า ข้าแด่เต้ายอดซอยบุญหนา ข้าพราหมณาแก่เฒ่า แม่นต๋นเจ้ามีใจ๋ตานสิ่งใดหื้อข้า ก็จักน้อมนาโมตนาต๋ามสายศรัทธาแห่งเจ้า จักกึ๊ดเล่าหันดีแด่เต๊อะนา เมื่อนั้นอรินตุมน้อยนาฏฟังโอกาสพราหมณา ใจ๋มนัสสาจมจื้นปีติตื่นเจยบาน นั้นจักหื้อได้ญาณเลิศแล้ว นั่งแต้นแก้วธรัตพญา จึ่งเจียรจาบอกเล่าว่า ดูกราพราหมณ์เฒ่า เข็ญใจ๋เป๋นของได้ภายนอก เฮาสละออกเตตานหลายประก๋าน นับบ่ได้เต้าว่ายังปอดและไส้ ปุ่มภายในตังตับไตเลือดเนื้อ อันเป๋นของเก่าเกื้อกายา คือว่าหู คือว่าต๋า แถมเล่าบัดนี้เล่าเจยบาน จักเตตานปั่นตอด หื้อคนถมอดเคืองขี ใผยินดีใค่ได้หรือมักใฝ่ใจ๋หมาย ยังของในก๋ายมีอยู่ จักเอาสู่เตตานแถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าจายญิง ใจ๋คะนิงใค่ได้ เอาเฮาไปใจ๊เป๋นข้า อยู่ถ่อมท่ากระตำก๋าน เฮาใจ๋จมบานจื้นจ้อย บ่ต่ำก้อยเคืองกา ย้อนว่าผาถนาใค่ได้เอาสัพพัญญูไว้ตุ๊กเมื่อ จึ่งบ่ก้ายบ่เบื่อผละบุญไว้เป๋นคุณปายหน้า บ่เป๋นข้าฮับใจ๊คนผู้นั้นแลนา ไปเป๋นข้าฮับใจ๊คนผู้นั้นแลนา ดูกราต้านพราหมณ์ แม่นใผมาจ๋าถามต๋นเฮาว่า ขอเอาผาสาทเวียงแก้วอาจธานี ตังเตวีหน่อเนา เฮานี้เล่าใจ๋จื้น จักยกยื่นเตตาน ด้วยใจ๋บานบ่เศร้าแลนา พราหมณ์เหย เมื่ออรินตุมกล่าวเต้านั้นแล้ว พระต๋นแก้วก็ยกยื่นยอตาน ด้วยใจ๋บานบ่เศร้า ก็มีโดยประก๋านดังนี้เล่าแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษจา ฮ้องเหตุยังธรรมอันจื้อว่าอลินตุมผูกถ้วนนึ่ง ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาผู้ฟังตังหลาย ก็ได้ฟังพระธรรมเตสนา อันเป๋นธรรมค่าวจื้อว่าอลินตุม ก็จบลงไป ในเนื้อหาสาระของพระธรรมเตสนาผูกเนี่ยได้อู้เถิงเรื่องก๋านหื้อตาน พญาอลินตุมเนี่ยหื้อตาน ตานหมด บ่าเดี่ยวนี้จะตานตับปุ๋มปอดไส้ แม่นว่าใผคนใดมาขอไปเป๋นข้าฮับใจ๊ ก็จะยอมเอาตั๋วหื้อเป๋นตาน อันนี้แหละต้านตังหลาย ก๋านตี้หื้อตานฮักษาศีล เมตต๋าภาวนาเนี่ย ก็อย่างตี้เฮาต้านตังหลาย ได้ฮู้ได้หันว่า พระพุทธเจ้าตังหลายน่ะ สั่งสอนเวไนยสัตว์ตังหลายอยู่สามอย่างเนี่ย เมื่อรวมกั๋นลงมาแล้ว มีตาน ศีล ภาวนา เอาตานไปแยกแหม เอาศีลไปแยกแหม เอาภาวนาไปแยกแหม โอ้ มันจะมีอยู่หลายอันหลายสิ่งหลายอย่าง แยกออกไปแล้ว มันจะจ๋ำแนกแยกออกไป เหมือนกับน้ำมันเก็บอยู่ในเขื่อน พอออกจากเขื่อนแล้วมันก็แยกไป หั้นน้อยนี่น้อย หั้นน้อยนี่น้อย จ๋นในตี้สุด ก็เข้าไฮ่เข้าสวน ตี้เฮาต้านตังหลาย เก็บเอาน้ำเอาหยังมาใจ๊มาสอย เจื้ออี้เป๋นต้น ดังนั้นแล้วก็จะหันได้ว่า ก๋านทำบุญหื้อตานเนี่ย เป๋นแก้วเป๋นกุณเป๋นบุญแก่เวไนยสัตว์ตังหลาย พระพุทธเจ้าก็เถิงตี้ว่าจะสั่งสอนเฮาต้านตังหลาย หื้อตานอยู่โดยตลอด แล้วทีนี้เมื่อเฮาต้านตังหลายหื้อตานเนี่ย ก็หื้อปากั๋นฮักษาศีล ปากั๋นเมตต๋าภาวนาไปต๋ามก๋ำลังตี้จะทำได้ ตี้จะทำได้ ดังนั้นก็หื้อต้านตังหลายกึ๊ดกิ๋นดาตาน หน้านี้เป๋นหน้ากาละตาน กำว่ากาละตานก็หมายเถิงว่าเถิงก๋าลเวลาตี้จักหื้อตาน อันมีตานกฐิน ตานผ้าป่า ตานประจ๋ำปี๋ ตานประจ๋ำปี๋ก็แยกออกไปแหม ตานสัง ตานต้นเงิน ตานซ้าย ตานแตน ตานเถาะ ตานอะหยังหมู่เนี่ย มันทำได้หลายอย่าง อันนี้เป๋นก๋านหื้อตานประก๋านนึ่ง ตานตี้บ่เสี้ยงสตางค์สักบาทเนี่ย ก็คืออภัยตาน หื้อแก่กั๋นและกั๋น โอ้ หมอนี่อู้บ่ม่วนกับเฮาเฮ้ย ฟังแล้วบ่ม่วนหู ก็อภัยหื้อมันเหีย อภัยตาน เนี่ย บ่ต้องไปถือสาเนี่ย หมอนี่ผ่อหน้าเฮา หมอนี่ย่ำตี๋นเฮา ว่ากั๋นไปต๋ามเรื่องต๋ามราวนั้น ดังนั้นก็หื้อเฮาต้านตังหลายเนี่ย ปากั๋นหื้อตานฮักษาศีลไปโดยตลอด อู้เถิงก๋านหื้อตาน วันนี้วันตี้ 1 พฤศจิกายน เดือนยี่ เดือนยี่เหนือออกค่ำ หลายวัดหลายวาก็ตานกั๋น โดยเฉพาะอย่างยิ่งวันพูก วันเสาร์ วันฮือ วันติ๊ดนี่ เสาร์ติ๊ดนี่มันจะหลายตี้หลายตาง เพราะว่าญาติปี้น้อง ลูกหลานของศรัทธาตังหลายเนี่ย ตี้ไปเยียะก๋านต่างบ้านต่างจอง เขาหยุดวันเสาร์วันติ๊ด ก็เลยวัดวาอารามต่างๆ ก็ปากั๋นกึ๊ดและกึ๊ดเอาว่า ลูกหลานของศรัทธาจะปิ๊กมาบ้านมาจอง แล้วก็จะมาทำบุญสุนตานกั๋น น้อยนักตี้จะปิ๊กมาทำบุญสุนตาน แต่ว่าส่วนใหญ่นั้นมากิ๋น มากิ๋นกับป้อกับแม่กับญาติปี้น้อง กิ๋นแล้วก็ไป บ่กึ๊ดตาน กึ๊ดก้ากิ๋น บ่กึ๊ดตาน ส่วนใหญ่ ทีนี้เมื่อมันเป๋นเจื้ออี้แล้ว เฮาจะเยียะจาใด อันนั้นก็เป๋นเรื่องของบุคคลคนนั้นตี้จะทำกั๋น ในส่วนของเฮาก็หื้อตาน หื้อตานไปต๋ามก๋ำลังทรัพย์เฮา วันพูกนี้วันเสาร์ วันเสาร์ตี้ 2 พฤศจิกายน ตี้วัด ไพศาลสว่าง ป่าไม้แดง ตำบลป่าป่อง เปิ้นก็จะตานกฐิน เมื่องายนี่มีสืบจะต๋าตวย ใผตี้ว่าจะต๋าหักจะต๋าเซิ่ง ดวงบ่ปอดี ก็ไปเข้าพิธีตวยเปิ้น ฮอมตวยเปิ้นเนี่ย สักเล็กสักน้อยก็ไปเข้าพิธีตวยเปิ้นก็ได้ แล้ววันฮือวันตี้ 3 วันอาทิตย์เนี่ย ตี้วัดแม่ฮ้อยเงินใต้ วัดของต้านเจ้าคณะตำบล ต้านพระครูหิรัญสุภธาดาเนี่ย ก็จะจัดหื้อมีก๋านทำบุญอยู่สามสี่อย่างในวันเดียวกั๋น กิจกรรมแรกก็จะมีก๋านหล่อพระเจ้าพระสิงห์สาม ทำไมถึงต้องหล่อ พระเจ้ามีเปอะเลอะขี้เต๋อ ทำไมบ่ไปซื้อไปปู๋จาเอา เพราะว่าก๋านเททองหล่อพระนั้นมันมีอานิสงส์นัก เฮาก็ไปฟังวันตี้โฆษกเปิ้นอู้ในวันฮือ วันพูกวันตี้ 2 วันฮือวันตี้ 3 วันอาทิตย์เนี่ย เมื่องายนี่เปิ้นจะหล่อพระ เฮาก็ไปร่วมพิธีตวยเปิ้น หล่อพระเสร็จก็จะยกฉัตรอุโบสถ พระนี่ถามว่าหล่อแล้วเอาไปไหน จะเอาเป๋นพระประธานในอุโบสถหลังใหม่ตี้เปิ้นสร้างเนี่ย หล่อพระเสร็จจะไปยกฉัตร ยกฉัตรเสร็จก็จะยกจ้อฟ้าอุโบสถในวันเดียวกั๋น ก่อนกิ๋นข้าวตอนเนี่ย พอทำสามอย่างนี้เสร็จ หล่อพระ ยกฉัตร ยกจ้อฟ้าแล้วเสร็จ ก็จะปิ๊กเข้าไปในมณฑลพิธีแถมใหม่ ไปตานกฐิน ตานกฐินแล้วเสร็จ ถวายภัตตาหารเพล เลี้ยงข้าวป๋าอาหารปี้น้องศรัทธา ต๋อนบ่ายก็จะมีก๋านตานต้นเงินประจ๋ำปี๋แถม วันเดียวกั๋นสามสี่อย่าง ใผอยู่ใก้ก็ไปเน่อ ตี้วัดแม่ฮ้อยเงิน ตำบลแม่ฮ้อยเงิน อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เปิ้นจะตานประจ๋ำปี๋ ภาคบ่าย วันเดียวกั๋นนี้ ปี้น้องศรัทธาบ้านป่าคา ศรีประดิษฐ์ป่าคา ตำบลเชิงดอย ก็จะตานประจ๋ำปี๋ ใก้กับวัดอาตมาภาพนี่ก็วัดกัญจนิทยารามป่าไผ่ วัดของหลวงป้อพระครูพุทธิธรรมรักษ์ ตี้ปรึกษาเจ้าคณะตำบลแม่โป่งแม่ฮ้อยเงินเนี่ย พร้อมกับด้วยต้านอาจ๋ารย์สมเพชร ปัญญาโน ต้านพระครูวิโรจน์ จริยานุกูลเนี่ย ซึ่งเป๋นพระลูกวัดอยู่ตวยหลวงป้อ ก็จะกึ๊ดกิ๋นดาตาน ตานต้นเงินในเวลาบ่าย ในเวลาบ่าย เพราะว่าก๋านจะใจ๊วันเสาร์วันอาทิตย์เนี่ย จะต้อง ตุ๊เจ้าตังหลายกับศรัทธาเนี่ยจะต้องไหลหากั๋น หมอนี้ วัดนี้เอาเมื่องาย วัดนี้ หมอนี้เอาเมื่อตอน อย่างอี้เป๋นต้น วัดนี้เอาเมื่อแลง เปื้อหลีกเลี่ยงเวลาหื้อกับตุ๊เจ้าพระเณรตี้อยู่วัดต๋นเดียว ต๋นเดียวนี่ลำบากนะ ตังใดก็ดีไป ถ้าอยู่หลายต๋นก็ยังแควนน้อย ตุ๊เจ้าต๋นนี้ไปนี่ ตุ๊เจ้าต๋นนี้ไปนี่ ไปตวยหมวดนี้ ต๋นนี้ไปตวยหมวดนี้ มันมีหลายก็สบายน้อย แต่ถ้ามีต๋นเดียวนี่ลำบาก ตังใดก็ดีไป ลุกหั้นไปหั้น ลุกหั้นไปหั้นน่ะ โอ้ คันเตื้อบ่ตันเปิ้นสักกำพิธี ไปตกลูนเปิ้นก็มี บางเตื้อไปตกก่อนเปิ้น ขออนุญาตเปิ้นแล้วจะต้องไปฮ่วมทำพิธีแหมตี้นึ่ง อย่างอี้ก็มี ดังนั้น ใผใก้ไหนไปหั้นเน่อ วันตี้ 2 วันตี้ 3 นี่ แล้วก็จะผดไปปุ๊ดอะ วันตี้ 7 วันตี้ 7 นี่วัดดอยจอมพอเน่อ ต้านตังหลาย เปิ้นจะตานธรรม เอ๊ะ ลืมไปละ ธรรมปี๋กับธรรมเดือนน่ะ มันมีธรรมปี๋ ธรรมเดือน ธรรมวัน หมอเกิดวันติ๊ด ธรรมนี้ วันจั๋นทร์ธรรมนี้ แล้วก็ธรรมเดือน ตั้งแต่เดือนยี่ เดือนเกี่ยง เดือนยี่ เดือน 3 เดือน 4 5 6 7 8 9 10 11 12 เนี่ย จะมีธรรมประจ๋ำเดือน แต่อาตมาภาพลืมไปว่า มันจะเต๊ธรรมปี๋กับธรรมเนี่ย ธรรมอะหยังก็จ้างแล้ว แต่ว่าเป๋นธรรมตี้เปิ้นจะเต๊ในวันตี้ 7 เนี่ย ตี้วัดดอยจอมพอ วัดของหลวงปู่ดอย ใผอยู่ใก้ก็ไปฮ่วมฟังธรรมจะต๋าปี๋ เออ แม่นละ จะต๋าปี๋ เปิ้นจะเต๊ธรรมจะต๋าปี๋ เกิดปี๋ใจ๊หื้อฟังธรรมผูกนี้ เกิดปี๋เป้าหื้อฟังธรรมผูกนี้ เกิดปี๋ยีหื้อฟังธรรมผูกนี้ ฟังเอาจ๋นสุดจ๋นเสี้ยงจ๋นซ้อย แล้วก็จะได้อานิสงส์นักหนาปาปาน ก็เจิญเฮาต้านตังหลายเน่อ พิธีกรรมจะเริ่มตั้งแต่ 9 โมงไป อาตมาภาพก็จะไป ต้านมหาสมชาติก็จะไป คือเจ้าพระนักจัดรายก๋านหลายต๋นหลายองค์ จะปากั๋นไป ก้ำจูสมปานหลวงปู่ เพราะว่าเว วลามีก๋านมีงานตังอื่นตังไก๋เนี่ย หลวงปู่ โอ้ แม้ว่าจะ 80 แล้วนะ ก็ยังไปหื้อก๋ำลังอกก๋ำลังใจ๋ แต่วันนั้นก็ทราบข่าวว่าไปแผวห้วยงูใน ไปตี้คุณกนกพิชชัยนา เปิ้นตอดกฐิน ยกก่อนนั้นก็ไปตี้อินทขิลแม่แตง ไปร่วมกั๋น หลวงปู่ก็ไปหื้อก๋ำลังใจ๋พระลูกพระหลาน ญาติปี้น้อง มีผู้มีส่วนเกี่ยวข้องกั๋น ก็เจิญเน่อ วันตี้ 7 วันพฤหัสบดีตี้ 7 เดือนยี่เหนือออก 7 ค่ำ เดือนยี่เหนือออก 7 ค่ำ แล้วก็วันตี้ 8 วันตี้ 8 นี่ไปค้อนกั๋นตี้ดอยหล่อเน่อ เฮาต้านตังหลาย เป๋นวันศีล เดือนยี่เหนือออก 8 ค่ำเนี่ย ไปค้อนกั๋นตี้ดอยหล่อ เปิ้นจะตอดกฐิน กฐินตกค้าง วัดตี้บ่มีใผไปจองเน่อ บ่มีใผไปจองกฐิน เปิ้นจะเอาไปรวมกั๋นละตานตี้เดียวหั้น ใผมีโอกาสมีเวลาก็ไปร่วมตวยกั๋นเน่อตี้พุทธมณฑล อันนี้ก็เป๋นข่าวสารงานบุญตี้เฮาต้านตังหลายจะได้มีโอกาสไปฮ่วมกิ๋นฮอมตานตวยกั๋น ส่วนว่าหลายวัดหลายวาก็หลายต๋นหลายองค์ได้อู้ได้จ๋าไปแล้วว่าวัดใดอยู่ตี้ใดเจื้อใดพ่อง บัดเดี๋ยวนี้วันนี้ออกใจ๋ จะหื้อต้านตังหลายได้โทรเข้ามารายงานผลก๋านฮับฟัง แล้วก็โทรเข้ามาอู้มาจ๋า อู้เรื่องข่าวสารงานบุญ อู้เรื่องคุณพระแก้วเจ้าตังสามประก๋าน เอ้า 0817964608 อ่ะ มาละสายแรก เจริญพร เจ้า นมัสการเจ้า ฟังจากตังใด สถานีไหน จ๋ำเสียง ใค่ฮู้ว่าเปิดสถานีไหน มันหลายสถานี จะฟังตังใดก็ได้อะ ยายพรสบายดีเนาะ สบายดี มีสตางค์เหมือนเดิมนะเนาะ สบายดี มีสตางค์เหมือนเดิม มันตึงตัดกั๋นวุ่นวะวุ่นวายเฮ้ย ขนาดต๋ำบลเดียวกั๋นเนี่ย ก็ยังจ๋ำเป๋นต้องเอาตัดกั๋นก็มี มันบ่ฮู้จะเยียะจาใดเนาะ อ๋อ รอพระเจ้าหั้นบ่ อ๋อ อ๋อ ดีละ ดีละ อนุโมทนาตวยเน่อ ดี ยินดี เอาพุ่มเดียวกั๋นหมดเลยเนาะ ยินดีเน่อ ยินดีเน่อ ตานไป อ้าว สายต่อไป เจริญพร หนาวก่อ หนาวแล้วเจ้า หนาวละ มาอยู่บ้านลูกสาวใช่กะ อยู่บ้านเนี่ยเจ้า อ๋อ หนาวละ ไปลืมเน่อ สบายดี วันตี้ 7 ไปลืมเน่อ ปะกั๋นตี้วัดหลวงปู่ ครับ อ๋อ อันก็บ่เป๋นหยัง ยกมือยอตานไปเนาะ ยินดีเน่อ ยินดีเน่อ อ้าว อ้าว สายต่อไป เจริญพร โอ้ย บ่ต้อง เตรียมครัวแล้วยังนี่ เปื้อจะตานวันฮือนี่แหละเนี่ย เจ้า เตรียมกั๋นแล้วเจ้า ไหว้สาเจ้า ยินดีเน่อ อ้าว สายต่อไป 0817964608 โทรเข้ามาอู้มาจ๋ากั๋น เวลาเฮาบ่เปิดสายก็ว่า โอ้ ยังบ่เปิดสายหา เวลาเฮาเปิดสาย ศรัทธาบ่ว่างตวย มันจะเป๋นไปอย่างเงี้ย ก๋านอู้ก๋านจ๋า ก๋านใจ๊เวลา มันจะบ่ตรงกั๋นเนาะ บางเตื้อก็ไปแหมผาง บางเตื้อก็ไปแถมผาง โอ้ ก็เจิญจวนเน่อ เฮาต้านตังหลาย ก๋านทำบุญสุนตาน ใผใก้วัดใดก็ไปฮอมไปตานกั๋นวัดนั้นเนาะ ฮอมไปตานกั๋นวัดนั้นๆ ก็ โอ้ วันนี้วันตี้ 1 พฤศจิกายน ตี้ 1 พฤศจิกายน เปิ้นจะตรวจข้อสอบกั๋นตี้วัดพระสิงห์ เฮ้ย อ้าว เจริญพร จากตางใดหา ครับ โอ้ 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 โป่งหนองเวียงป่าเป้า ไปลืมเน่อ วันตี้ 7 นะ ครับ วัดหลวงปู่ ต๋ำน้ำพริกน้ำปู๋ต้มหน่อ ต๋ำน้ำพริกน้ำปู๋ต้มหน่อไปตวย ครับ อาหารปื้นบ้าน ครับ ครับ ยินดี ยินดี อ้าว สายต่อไป ครับ เจริญพร อยู่แม่วาง แม่วาง แม่วาง ดีละ ดีละ ยินดีเน่อ เจริญพร อ้าว จากแม่วาง อ้าว สายต่อไป ฮัลโหล ดักแซบ ฟังจากตางใด ปางก๋ำแปง ปางก๋ำแปง หนาวละบนปู๊น หนาวละเจ้า แต่ว่าว่าจะขึ้นไปกำ บ่ผดสักกำ บ่ได้ขึ้นสักกำ มีก๋างานมาล่องก้องแก้งอยู่ตังลุ่ม 2 วันละบ่ได้ขึ้นไป ยินดีเน่อ อ้าว สายต่อไป เจริญพร เจริญพร จากตางใดหา ลำปางหนา อยู่อำเภอใด อำเภอเมือง ใก้วัดบรรพตก่อ วัดบรรพตสถิต ตำบลพิชัยอะ วัดเจ้าคณะอำเภอวังเหนือ ตี้ต้านมหาสมชาติอยู่ เปิ้นจะตอดกฐินวันตี้ 8นี่เหมือนกั๋นนี่ วัดบรรพตสถิตเนี่ย ใผอยู่ใก้ก็ไปกิ๋นไปตานด้วยกั๋นเน่อ วัดบรรพตสถิต เจริญพรเน่อ อ้าว สายต่อไป เจริญพร ต้งซาน ต้งซานตานแล้วอะฮะ ตานแล้วกา ฟังจากน้ำบ่อซาวานี่เจ้า อ๋อ ฟังจากน้ำบ่อซาวา ต้งซาน ต้งซาน ยินดีเน่อ เจ้า ก็ดี จะมีวันตี้ 15ของเจ้า อ๋อ 15 เดือนเป็งก่อนเนาะ ครับ วันตี้ 8 ตี้ปะกั๋นเนาะ ตุ๊ลุง ยินดีเน่อ เจ้า คนหลายบ่หื้อดีบ่ติด บ่หื้อดีบ่ตันเปิ้นเนาะ ยินดีเน่อ ยินดี ยินดี อ้าว สายต่อไป เจริญพร ฟังจากตางใดหา โป่งบัวบาน อำเภอไหนนี่ อ๋อ ฟังจากเมืองป้าว อ๋อ ป้าวฟังจากสถานีใดหา อ๋อ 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 เอาลิงก์สัญญาณไปแต่ ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป 0817964608 จะฮับแหมสักสองสายเนาะ เดี๋ยวเน่อ ใผจะอู้จะจ๋า จะฝากข่าวสารงานบุญหยังกา ก็หลายตี้หลายตาง แห่วันตี้ 10นี่แหมเน่อ วันตี้ 9 วันตี้ 9นี่วัดดอยป่อยนก วัดดอยป่อยนก วัดม่วงโตน วันตี้ 10ฮอมบุญ เดี๋ยวตุ๊ลุงมานิดจะน้อยใจ๋ บ่ประกาศของเฮาแล้วนี่ อ้าว เจริญพร เจ้า สาธุเจ้า จากตางใด จากเมืองป้าวเจ้า เมืองป้าว อ๋อ เมืองป้าว เมืองป้าว อ๋อ ยินดีเน่อ เรื่องใหม่ละ เรื่องต้นเรื่องใหม่ละ จบละ เจริญพร อ้าว สายต่อไป เจริญพร หนาวละเมืองน่านนี่ อ๋อ ยินดีเน่อ ยินดีเน่อ ยินดี อ้าว สายต่อไปนี้ สายสุดท้ายแล้ว เจริญพร ฟังจากตางใด อ๋อ อ๋อ อยู่แม่สวยเนาะ อ๋อ อ๋อ ยินดีเน่อ อ๋อ ยินดีเน่อ ยินดี ยินดี อนุโมทนาเหมือนกั๋น อ้าว เข้ามาละ ฮับนี่แหมสาย เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุง ยินดีเน่อ ห้วยตองสัก ยินดีเน่อ ยินดีเน่อ ยินดี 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 เสี้ยงเต้าอี้ก่อนเนาะ ได้ใจ๊เวลาของตางสถานีมา โอ้ ครบถ้วนขบวนความละ แล้วก็รายก๋านอื่นจะเข้าต่อแถม ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้า ถ้าบ่มีอันใดอันนึ่งมาเกิด มาเกิ่ง มาขวาง มาต้องหื้อไปทำโน่นนั่นนี่ ก็จะมาปะเฮาต้านตังหลายแถม ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูต้างกิ๋น ดูต้างไว้ ดูต้างใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคน จุใหญ่น้อยจายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเตอ